న్యూస్ ఖమ్మం. ఖమ్మం జిల్లా కలెక్టర్ కాన్ఫరెన్స్ హాల్లో నీటిపారుదల ప్రాజెక్టులపై సమీక్ష సమావేశం జరిగింది. జిల్లా కలెక్టర్ దివాకర్ టీఎస్తో కలిసి జిల్లాలోని ప్రధాన నీటిపారుదల ప్రాజెక్టుకు సంబంధించిన భూసేకరణ, పరిహారం చెల్లింపుల పురోగతిపై ప్రాజెక్టుల వారీగా ఆర్&ఆర్, ఇరిగేషన్ భూసేకరణ కమిషనర్ శివకుమార్ సమీక్ష నిర్వహించారు. ఈ సందర్భంగా సీతారామ లిఫ్ట్ ఇరిగేషన్ ప్రాజెక్టు, మున్నేరు, పాలేరు లింకు కాలువలతో పాటు ఉమ్మడి ఖమ్మం జిల్లాలో కొనసాగుతున్న ఇతర సాగునీటి ప్రాజెక్టుల పనులు, భూసేకరణ, అటవీ అనుమతులు, పరిహారం చెల్లింపులు, పెండింగ్ కోర్టు కేసులు, సర్వే పనుల స్థితిగతులపై వివరాలను కలెక్టర్ కమిషనర్కు వివరించారు.